কাম টু মাই সেকেন্ড চ্যানেল আমাৰ ব্লগ আছে আপোনালোকে এসএসএস দেখা নাই যারা আহে বাচ্চা লোক ফুটবল খেল ওইসি সাম দেখা নাই যারা আহে মতলব বহুত হাসতে হাসতে মতলব কিয়া বলেগা মতলব বহুত আচ্ছা লাগেগা ওইসি দেখা নাই যারা আহে আপোনালোক দেখতে রহিয়ে अगर वीडियो अच्छा लगे तो लाइक सब्सक्राइब जरूर कीजिए आप लोग का बहुत आशीर्वाद से और हम अच्छा वीडियो लेकर आ रहा है आप लोग देखते रहिए एडवांस हैप्पी न्यू ईयर।